자, 갑니다. 여기 보세요. 자, 첫 번째 문제입니다. 대한민국. 서울. 자, 터키. 앙카라. 딩동댕. 미국. 디시. 딩동댕. 중국. 베이징. 딩동댕. 일본. 도쿄. 딩동댕. 하고 졸려. 자, 말레이시아. 쿠알라룸푸르. 독일. 베를린. 자, 폴란드. 바르샤바. 페루. 리마. 체코. 프라. 벨기에. 브뤼셀. 남아프리카 공화국. 프리토리아. 불가리아. 소피아. 스위스. 베른. 러시아. 얼굴 안 보이네. 러시아. 얼굴 안 보이네. 여기 봐야지. 모스크바. 이집트. 카이로. 컬. 칠레. 산티아고. 몽골. 몽골. 울란바토르예요. 크게 말하세요. 안 들려. 울란바토르예요. 아르헨티나. 아르헨티나는 부에노스아이레스. 뿌잉뿌잉. 예쁘게 말해야 돼. 소리가 잘 들어갈 거야. 이스라엘. 예루살렘. 베트남. 하노이. 멕시코. 멕시코시티. 자, 브라질. 브라질리아. 태국. 방콕. 캐나다. 캐나다가 오타와. 이란. 테헤란. 이탈리아. 로마. 인도네시아. 자카르타. 자, 필리핀. 마닐라. 파키스탄. 파키스탄은 응. 크게 말하세요. 이슬라마바드. 인도. 뉴델리아. 노르웨이. 오슬로요. 알제리. 알제. 그리스. 아테네. 네덜란드. 암스테르담. 프랑스. 파리. 스페인. 마드리드. 뉴질랜드. 웰링턴. 헝가리. 부다페스트. 싱가포르야. 영국. 런던. 자, 오스트리아. 빈. 자, 마지막 문제입니다. 가나. 아크라. 네, 잘했어요. 사찬TV 좋아해 주시고 구독, 좋아요 눌러주세요.